I'm Tita Josie, and today I'm reacting to episode 1 of Passenger. So it took me a hot minute to realize that Passenger is actually a play on the words past, meaning something that happened in the past, and passenger. And like I said, it took me some time to realize that. And the reason why it's called that is because Kiao, played by Cooper, is a teenager who is living in the 1990s, and he is sent forward to the future, 25 years in the future, and he's basically a time traveler. When he arrives in the future, which is pretty much the present day, he meets with Bami, who is played by Mark, and that is where everything kind of revolves around. Now, I'm really excited for this series, primarily because of Cooper and Mark. Cooper played Vaughn in My Engineer, and even though there was an announcement that there would be a second season of My Engineer, it looks like it either won't be happening or it will take a very long time before it happens. Like, honestly, the main reason I was holding on to the hope of there being a second season of My Engineer is because I love Perth, and Perth is no longer affiliated with a production company that put together My Engineer in 2020. So, well, I don't know if it's still gonna happen. I highly doubt that there will be a second season of My Engineer. Meanwhile, Mark, I first got to know when he was in My Gear, Your Gown, and he is a supporting character, or he's playing a supporting character, Hin, in Chains of Heart at the moment. So, you know, it's nice to see him. I like Mark. And yeah, like, it's interesting to see them paired up. I don't know a whole lot about the series other than the fact that Kiao, or Cooper's character, is going to be a time traveler into the future, but we'll see. This is going to be released on AIS Play's YouTube membership only kind of, what do you call this? Well, it's available on AIS Play's YouTube channel, but for members only. And that is why I will not be able to post my reaction to the full episode on YouTube. I'll only be able to post something like 60% of the episode, because that is the restriction for AIS Play. And yeah, like, if you want to see my reaction to the full episode, then please head over to my Patreon. So I am going to head into episode 1 now, and I'll catch everyone after. See you in a bit. What are we doing? You just met him! Oh, okay, well, I'm not complaining. I'm just saying. I'm just pointing it out. Okay, you literally just met him. Well, to be fair, he's closing his eyes. Uh-huh. Oh, it was a dream. And... Well, okay, fine. He's from the 90s. Oh my god, the pager! He has a pager! Hoi! Oh, not the moon and white! Yes, denim on denim! I mean, that is very 90s. เดี๋ยว เดี๋ยวนี้เราไม่ค่อยได้คุยกันเหมือนเมื่อก่อนเลยนะลูก
แม่เวลาของแม่ไปทำงานเถอะครับเกียวอยู่คนเดียวพูดคนเดียวจนชินแล้วเกียวก็รู้นี่จ้าว่าแม่ต้องทำงานงั้นแม่ก็เวลาของแม่ไปทำงานเถอะครับเกียวอยู่คนเดียวได้ไม่เป็นไร This mood is definitely giving me 90s telenovela ถ้าลูกช้างติดสถาปัตย์จะแต่งหญิงมาลำแก้บนเลยเจ้าพ่อโพเงินโอเคกูไม่เชื่อสิ่งที่มองไม่เห็นอ่ะโอ้เอาเร็วๆดิกูอยากดูโชว์แล้วเร็วๆๆๆลุกเร็วเร็วกูอยาก Don't tell me that's why he travels to the future because he doesn't dress like a woman โอเคอ้าวเร็วหน่อยเร็วหน่อยเฮ้ยเร็ว Not sure why he said he would do that. Oh my god, the cassette tapes. I haven't seen a cassette tape player in a while. ยิงว่ะยิงกันทุกคนเลยนี่ถ้าเต้นแบบขอไม่ดีเดี๋ยวครั้งหน้าเจ้าพ่อก็ไม่ช่วยหรอกนี่เชื่อจริงเหรอว่าสอบได้เพราะเจ้าพ่อไม่ใช่เพราะความสามารถของตัวเองเชื่อหมดใจเลยแหละถ้าเก่งแต่ว่าไม่เฮงก็สอบไม่ติดหรอกคู่แข่งเยอะนี่คนที่มาบนเจ้าพ่อไม่ต้องอ่านหนังสือก็ได้ดิอย่าพูดไปพ่อต่อหน้าเจ้าพ่อดิมึงอ่ะดูเงียบๆไปเลยเฮ้ยขอพักเบรกแป๊บไหนกูขอดูหน้าเจ้าพ่อหน่อยถ้าเรียกแล้วเจ้าพ่อออกมาแสดงว่ามีจริงเฮ้ยโอ้แล้วแซ่บมึงไม่เชื่อก็อย่าลบหลู่เดี๋ยวเจ้าพ่อกับพี่โลดหรอกต้นไม้จะทำอะไรกูได้เจ้าพ่อเจ้าพ่อพงเงินเจ้าพ่อมาหน่อยเจ้าพ่อเฮ้ยเจ้าพ่อเจ้าพ่อมาเร็วโอ้ this is it เจ้าพ่อมาเร็วเฮ้ยมึงอย่าลบหลู่เจ้าพ่อมาหน่อยเจ้าพ่อออกมาเฮ้ยเห็นไหมเจ้าพ่อพี่โลดแล้วมึงรีบขอเข้ามาเจ้าพ่อเลยเร็วเร็วขอเข้ามาเลยโอ้ยสอบได้ก็เพราะเจ้าพ่อฝนตกก็เพราะเจ้าพ่องมงายเกินไปแล้วเดี๋ยวผมขอโทษแทนเพื่อนผมด้วยนะครับเจ้าพ่อยกโทษให้เพื่อนผมด้วยโอ้ well ไปรอพี่โลดพูด I don't know if it was the priest but someone got angryLook at the rainbow. That was kind of pretty. Hey, we don't need any. Oh, hey, one come here, don't need that.ไอ้ปาดไอ้ปาดกูอยู่นี่มารับกูหน่อยไอ้ปาดเฮ้ยไอ้ปาดthe pager is going off อยู่ในตู้เย็นนะลูกอย่าลืมกินรักนะโอ้ a portal open well It's Bami. Oh, well. This is also something that is very 90s. The bullet motion, stop something, camera effect. Pioneered by The Matrix. Mm-hmm. มึงอีกแล้วติดใจรถจูบกูไงมึงเพ้ออะไรเนี่ยใครจูบกับมึงอ๋อนี่คงเป็นความฝันกูสินะมึงถึงจำอะไรไม่ได้อ่ะมึงเคยฝันถึงกูด้วยหรอนี่กูคงหลับอยู่ถึงเจอมึงอีกอ่ะออกไปจากความฝันกูได้แล้วไปไปไป
ขานั่งโอ้ยล้างหน้าล้างตาซะเย็นโคตรตื่นได้แล้วจะได้รู้ว่าไม่ใช่ความฝันเฮ้ย Well เฮ้ยมึงแกล้งกูแล้วมึงจะเดินหนีงี้หรอขอโทษกูก่อนกูแค่ได้ปลุกมึงเฉยๆแต่ถ้ากูทำมึงโกรธอ่ะก็ถือว่าหายกันกับที่มึงชนกูนะหลอนยามก็ไปนอนไปโอ้ไอเวรนี่มันมีตัวตนจริงเหรอวะโทษครับตู้โทรศัพท์อยู่ไหนครับตู้โทรศัพท์เบิร์ดOh, sweetie. โทรศัพท์สาธารณะใช่ไหมคะครับ Nobody knows what phone booths are anymore. มันมีเต็มมหาลัยเลยนะเมื่อเช้าผมยังใช้อยู่เลยคุณจำผิดแล้วค่ะฉันก็มาติวที่นี่บ่อยแต่ก็ไม่เห็นตู้โทรศัพท์มานานมากแล้วอ่ะIt is not the 1990s anymore, honey. I'm so sorry. I miss it too. The 90s was my decade.But it is not the 90s anymore. เนี่ยนะมือถือของเธอใครเชื่อก็บ้าแล้วนี่ไม่ใช่ยุคอวกาศนะจะได้มีมือถือหน้าตาไม่มีปุ่มกดแบบเนี้ยเอาเครื่องอะไรมาให้เราอะมาจากไหนวะเนี่ยถามหาปุ่มกดอยู่เลย1เฮ้ยไปยุ่งกับเพื่อนกูด้วยมึงอีกแล้วไปเถอะไปบ้านมันเป็นแบบนี้แหละน่ากลัวเมายานี่เองเพราะว่าคุณจ๋าเฮ้ยไอ้เจ้าคอมในเวรกูไม่ได้เมายากูแค่จะให้เขาโทรศัพท์หาเพื่อนกูให้เพื่อนกูมารับอ๋อจะกลับบ้านดีๆนี่เองจะได้ไม่สร้างความวุ่นวายคนอื่นได้เดี๋ยวกูโทรให้มึงเอาเบอร์มา152เดี๋ยวพอมีคนรับอ่ะพูดตามกูนะได้ I'm guessing that not a lot of people had phones in the 90s in Thailand I'm guessing if the phone number is just 3 digitsมันไม่มีเบอร์นั้นในระบบนี่เรามีโทรหาใครอ่ะเดี๋ยวก็รู้เฮ้ยทำไรอ่ะเปล่าเอามือถือมาดูดิI mean even if he gave it to you I don't think you'd know how to use it Q Ooh. Q Ooh. Oh my god I cannot with these 90s music interludes I cannot it really brings me back uh-huh เฮ้ยโหมือถือมึงถ่ายรูปได้ด้วยจ๊าบสุดยอดจ๊าบคนเมานี่พูดจางงดีจริงๆWell... ถ่ายรูปกูทำไมอ่ะเพื่อไปอารวาสที่อื่นกูได้แจ้งตำรวจจับมึงได้กูไม่ใช่อนาพานแต่ถ้าจะอารวาสก็มึงคนแรกแหละที่จะโดนนะเพื่อนมาแล้ว Oh my god he called the police well I kind of don't blame him อย่ามาทำตัวเก่งกะที่นี่เฮ้ยเดี๋ยวผมไม่ได้เสพผมไม่ได้ค้าผมไม่ได้ขายมึงบอกว่าจะโทรหาเพื่อนให้กูนี่คุณหลอกดาวเฮ้ยWell, I feel bad for him. คุณหลอกดาวผู้ชายอะไรชื่อดาววะฮะเขาหาว่าผมเมายา
ผมไม่ได้เมายาจริงนะครับOh, I think that's his friend from where from the 90s. ต้องขอบคุณอาจารย์มากเลยนะครับถ้าไม่ได้อาจารย์เนี่ยผมแย่แน่เลยชื่ออะไร I think that might be his friend. กิตติครับกิตติธีรการ Oh, that is definitely his friend. เฮ้ยไม่ได้กิตติธีรการสถาปัตย์พี่หนึ่งครับผมเอ็นติดที่นี่โอ้ยเอ็นไหนกันแล้วเดี๋ยวนี้เขาใช้ระบบ TCAS กันแล้ว TCAS คืออะไรครับสอบเอ็นนี่แหละ Maybe it's not I don't know We'll see in a minute เกียวเฮ้ยอาจารย์รู้ชื่อเล่นผมด้วยเฮ้ยไม่ได้Oh, that is his friend. นี่รู้ยันชื่อพ่อผมเลยเป็นเพื่อนพ่อผมปะเนี่ยไอ้เกียวไอ้เกียว Oh my god, that really is his friend. จริงด้วยไอ้เกียวเฮ้ยเกียวมึงจำกูได้เปล่าโอ้ he looks so different. ไอ้ปาดมึงไอ้ปาดไอ้เกียวBut he recognized him. Well. แล้วทำไมมึงแก่จังวะ อะไรนะกูหายตัวไป27ปี27 years. ไม่เคยมีใครเห็นมึงอีกเลยมึงไปอยู่ไหนมาวะอะไรเล่าก็ยืนอยู่ตรงต้นโพดีๆก็มาโผล่ที่นี่แหละเฮ้ยมึงจะบอกว่ามึงวาร์ปมาจาก1995มาปี2022เหรอพอรู้มิติถ้ามันเป็นเรื่องจริงก็คงเป็นงั้นแหละแต่มันจะเป็นไปได้ไงถ้ารู้มิติมันมีแต่ในหนังฝันอยู่แน่ๆ It's in movies and in history 5 love in the future that's also kind of the premise เจ้าพ่อลงโทษมึงแน่ๆเลยมึงรีบไปขอเข้ามาเจ้าพ่อเดี๋ยวนี้เลยนะมึงจะได้กลับไปเหมือนเดิมนี่มึงแก่ขนาดนี้แล้วยังไม่เลิกงมงายอีกโหมาถึงขั้นนี้แล้วมึงยังไม่เชื่ออีกที่เรียกเจ้าพ่ออีกเหรอวะไม่ใช่เพราะเจ้าพ่อมึงจะทะลุมิติไปได้ยังไงOh, this is ผมมัน It's the same place ปากเสียปากหมาผมผิดไปแล้วยกโทษให้ผมด้วยเถอะนะครับส่งผมกลับอดีตหน่อยกลับไปถึงปุ๊บผมจะแก้บนเรื่องเอ็นทานปั๊บเลยครับไหนว่ามึงไม่ได้บนไงบนแต่กูไม่เชื่อกูมั่นใจว่ากูสอบได้กับตัวเองยกโทษให้ผมด้วยนะครับผมขอโทษสาธุสาธุสาธุWell at least he finally apologized I don't know if it's gonna work obviously not because it's only episode 1โอ้โหเงียบปิดนิ่งสนิทไม่เห็นมีปฏิหาริย์ใดๆเลยกูบอกแล้วไม่ได้เป็นเพราะเจ้าพ่อที่กูยอมทำตามเพื่อให้มึงเลิกเซาซีรู้ป่ะหรือว่ามึงต้องแก้บนก่อนมึงถึงจะข้ามมิติกลับไปได้อ่ะน่าเกี้ยวไหนๆก็ลองแล้วลองอีกนิดนึงนะนะOh, does he have women's clothes at the moment? I think. We don't use ma. กูลืมบอกว่าต้องมีเพลงด้วย But how would you get it? ไม่ต้องห่วงเกลมึงอยากได้เพลงอะไรนะกูมีหมดอ่ะโกโกวากูก็มีเมื่อวียูติดตัวมาด้วยเหรอโถ่เอ้ Nobody uses a radio anymore. มือถือเครื่องเดียวเนี่ยมีทั้งวิทยุมีทั้งโทรทัศน์จริงดิ27ปีอะไรมันจะล้ำยังกับหนังโอกาสขนาดนี้วะเฮ้ยเอาเพลงเดิมใช่ไหมพร้อมแล้วโอ้
Well, this isn't quite women's clothes. It's not quite what he said, but ที่กูไม่บอกมึงก็เพราะเงี้ยแหละรู้ว่าต้องขับคิดแต่คิดแตนสวยกว่าชุดแดนเซอร์กูอีก Didn't he say women's clothes? Anyway. ได้กลับบ้านมาเปิดเพลงกันเลยListen! He actually looks kind of cute in this getup. I think you need to be a little bit more into it, Q. You need to be a little bit more convincing. พ่อกับแม่ไม่ได้เลี้ยงกู27ปีมีเงินซื้อบ้านหลังใหญ่โตขนาดนี้เลยเหรอบ้านกูเองอ้าวแล้วไม่พากูกลับบ้านน่ะOh, don't tell me his parents passed away. คุณนายผ่องแม่มึงตอมใจจนไม่สบายแล้วก็ขึ้นสวรรค์ไป Oh, his mother passed away. That's really sad. แม่จะได้ไม่ตาย Oh, she died of a heartShe died of a broken heart. Oh, who's this? เหี้ยผู้ชายกูประวานอ๋อลูกไปปาดเรียกพ่อกูอ้ายเลยเหรอกูเรียกอาจารย์มึงหูฝาดแล้วแล้วไปแล้วไปพ่อกูบอกว่ามึงต้องคิดถึงบ้านแน่ๆอ่ะเลยกูดูแลมึงมาดูแล So he was in I will knock you. แข็งสแตนด์อัพหมดแล้วเนี่ยภาษาชาติไหนเนี่ยกูไม่เคยได้ยินเลยเดี๋ยวเข้าทำไมโฮมโอ้ At least he's participating he'sI mean, he's participating. He's not doing a good job, but he's participating. Wing, bye. Oh.เร็วดิเร็วเร็ว Well, they're doing okay actually. Oh, I spoke too soon. ก็มึงวิ่งไม่ทันกูเองอ่ะวิ่งแบบตอนแรกก็ทำคะแนนได้ดีอยู่แล้วมึงจะเร่งจังหวะให้มันเร็วขึ้นทำไมวะโอ้ยเงียบเขียนมันอยู่อีกมากูทำให้พวกมึงกับสามเมื่อกี้กันเองเชี่ยโอ้ไอ้กวานเกี๊ยวบะหมี่ชื่อน่ากินทั้งคู่เลยอ่ะถึงจริงแกขอบะหมี่เกี๊ยวซ้ำหนึ่งจ้าสามเมื่อกี้ขึ้นทันตาแล้วเหรอเขารู้จักชื่อคุณทั้งมหาลัยแล้วเอาที่รังมาเลยเร็วๆมีสองคนน่ะกอดกันก่อนกูเกลียดมันคือมึงเกลียดกูคนเดียวไงโถเป็นเพื่อนกันน่ะอย่าเกลียดกันเลยนะครับ
แล้วกันไม่เถอะครับหมึกที่ทาหน้าพวกมึงอ่ะกูซื้อมาจากญี่ปุ่นครีมล้างหน้าก็ไม่มีขายในไทยอ่ะสั่งออนไลน์ก็เป็นอาทิตย์กว่าจะได้อ้าว my god มึงเกลียดอยู่บนหน้ามึงเป็นอาทิตย์ก็ตามใจเซนประวันไอ้ประวัน I mean it's just one hug yes yes ไอ้มี่ไม่รักไอ้เกียวหรอครับOh my god, I love this! Yeah. Oh my god, I'm feeling real hot! I think I'm sweating as much as Mark is sweating in the scene. เอาที่ล้างมาดิอย่าทะเลาะดิกะเข้าใจผิดก็ต้องขอโทษดิวะพ่อแม่ไม่สั่งสอนไอหมี่ไม่มีพ่อมีแต่แม่เลี้ยงที่ไม่ค่อยรักมันอ่ะโอ้โหแค่ฟังก็เศร้าแล้วครับ Yeah that is kind of sad actually มันน่าสงสารนะเว้ยเมื่อก่อนมันก็ล่าเริงดีอ่ะพอพ่อมันตายมันก็กลายเป็นอีกคนเก็บตัวพูดน้อยดูไม่มีความสุขเลยเว้ยนี่มึงรู้จักมันนานแล้วหรออืมพ่อมันเป็นเพื่อนรักพ่อกูชื่อลุงอาร์ตอาร์ตไหนอาร์ตอ่านลงหรือเปล่า Oh is that one of their friends ลุงอาร์ตตายแล้วเหรอ Which one was Art เข้าร้านนี้เลิศอ่ะเรียนที่เดียวกันอีกแล้วโอ้ hello คุณเนี่ยคู่ฟังภาษาคนไม่รู้เรื่องไม่น่าเรียนเก่งเลยเนาะบอกตั้งแต่ม.4 ยันม.6 แล้วไม่ชอบไม่ชอบก็ยังจะตามจีบไปได้ความรักมันต้องใช้เวลาร้องรอได้เป็นรอชาติหน้าเหรอชาตินี้บ้านจะอยู่สงบสงบ Oh my god that's a little bit extra ไม่เหนื่อยบ้างเหรอวะนี่จะปล่อยให้กูจีบว่านแบบมีความสุขไม่ได้เลยใช่ปะมึงเรื่องมีความสุขเป็นความทุกข์ของคนอื่นใช่ปะรับก่อนโอ้โอ well I mean he was being จะมากเกินไปแล้วนะ he was being too insistent โอ้นี่เด็กกูโอ้Well, I think everything has changed after Q found out that Bami is his friend's son. สั่งเลยวันนี้ขอบคุณที่ช่วยจัดการฟรองกาแฟเย็นแก้วหนึ่งครับอเมริกาโน่คาปูชิโน่มอคค่าหรือว่าลาเต้ดีYeah, we didn't really have those choices back in the 90s. At least not where I was from. So. กาแฟหรือน้ำแร่จากฝรั่งเศสอ่ะแก้วเราเป็นร้อยเลยทำไมแพงงี้อ่ะแล้วไอ้โน่ที่บอกคืออะไรอ่ะมือถือก็ไม่รู้จักกาแฟก็ไม่รู้จักถามจริงบ้านเกียวอยู่ไหนเนี่ย His hometown is the 1990s, which is where I'm from. Okay, so be nice to him. ไม่ค่อยได้กินกาแฟอ่ะก็เลยสั่งไม่เป็นให้กินเหมือนกูแล้วกันเอิร์ดกูสอนมึงใช้มือถือแล้วอะตอบแทนอะไรกูดิโอ้ it depends on the flavor the favor ฮะสาวคณะไหนว่ามาเลยเนาะบะหมี่เฮ้ยนี่มึงเป็นพวกแต๋วเหรอแต๋วอะไรของมึงพวกชอบผู้ชายด้วยกันไงโหภาษาชาติไหนเนี่ยกูไม่เคยได้ยินเลยเดี๋ยวนี้เขาเรียกว่าหลากหลายทางเพศอ่าฮะกูเป็นให้ไม่ได้หรอกผิดธรรมชาติ I mean he's from the 90s ตัวตัวเองนี่แหละธรรมชาติสุดแล้ว Yeah Q need some time ทำไม We'll give him that He's from the 90s okay รักพ่อมึงดิชอบผู้หญิงเว้ยก็ช่วยกูเออก็ได้ Yes
Listen, you kissed Bami in your dream also. I just want to remind you of that before you start judging Pawan here. Oh. ไอ้นี่แหละที่ทำกูทำลูกพี่กูเหรอ Your boss. Oh, listen. Listen. Oh, listen. If you were looking for someone to mess with, Q is not the one, okay? Okay. You need to have a seat. You need to back off, have a seat. In fact, take several seats, okay? I mean, you don't really need to be chasing after him, Q. Having said that, I understand why you are. Hi. Hi. Oh. Oh. Oh, that is nasty. Oh, ooh. Listen, motorcycle accidents are dangerous. Hey. I'm surprised that Bami isn't like very seriously injured. Oh, well. ฝ่ามากับยายเสื้อซ่าเฮ้ยฟ้าฝ่าผ่านลงมาเลยมาไอ้ฟ้าผ่านี่เหรอการทดลองของมึงเดี๋ยวก็ตายห่าก่อนทดลองเสร็จหรอกกูไม่ตายง่ายๆหรอกฟ้าผ่านลงมาเลยฟ้าเฮ้ยฟ้าเดี๋ยวนี้แรงกว่าสมัยเราเด็กมันอันตรายเกินไป That is true เออกูตั้งกลุ่มแล้วนะโทษฐานที่พ่อเราเป็นเพื่อนกันอะเฮ้ยเออชื่อกลุ่มอะไรดีวะชื่อกลุ่มเพื่อนพ่อดีป่ะเออครูwell I have to say like you know I didn't even watch the trailer for the series so I have to say I'm pleasantly surprised it is giving me a little bit of a simplistic feel as if this BL was from the 90s not that we had BLs back then right I'm just saying that the vibe of the series is very muchA teen series from the 90s. And Q is super chaotic. But I have to say, I like him. I like him. He seems fun. I love the fact that as soon as he figured out, or as soon as, what do you call this? As soon as Prak, his friend, who is now Pawan's father, as soon as he found out that Bami is actually the son of Art, another one of his close friends,He decided to be nice to him. That was really sweet. And yeah, like, you know, it's gonna take him some time to adjust. It is. But I don't know. Like, I don't know if he's gonna be able to go back. And if he goes back, what that means for Bami. Because clearly they are gonna at some point end up together. And, you know, like, obviously,what do you call this? Q will want to go back for his mother because, like, she died of a broken heart because Q disappeared. That's really sad. But we'll see. Anyway, this is only episode 1 out of 12 episodes. So we are going to be with this series for the next 3 months, approximately. And, you know, it's cute. It was a cute start, I have to say.I was very pleasantly surprised. So thanks for watching my reaction to episode 1. Enjoy the rest of your week. Take care, and I will catch you in the next one. Bye.